రాష్ట్రంలో వర్షాలు వరదలతో ప్రజలు రైతులు అల్లాడిపోతుంటే పాలకులు మాత్రం తమ పదవులు కాపాడుకునే ప్రయత్నంలోనే మునిగిపోయి ప్రజలను పట్టించుకోవడం లేదని వైఎస్ఆర్ కాంగ్రెస్ పార్టీ గౌరవ అధ్యక్షురాలు వైఎస్ విజయలక్ష్మి ఆరోపించారు. రాష్ట్రాన్ని విభజించడంలో చూపించిన ఉత్సాహం ప్రజలను రక్షించడంలో ముఖ్యమంత్రికి లేదని దుయ్యబట్టారు. కృష్ణా జిల్లాలో వర్షం వరదలకు దెబ్బతిన్న పంట పొలాలను ప్రజలను వైఎస్ఆర్ కాంగ్రెస్ పార్టీ గౌరవ అధ్యక్షురాలు విజయమ్మ పరిశీలించి పరామర్శించారు. జగ్గయ్యపేటలో ప్రారంభమైన విజయలక్ష్మి పర్యటన దారి పొడవునా పొలాల్లోకి వెళ్లి రైతులను అడిగి నష్టం గురించి తెలుసుకున్నారు. అనుమంచిపల్లిలో నేరుగా పొలాల్లోకి వెళ్లి పత్తి పంట నష్టాన్ని స్వయంగా చూసి తీవ్ర ఆవేదన వ్యక్తం చేశారు. రైతులు ఇంత దారుణంగా నష్టపోతే ప్రభుత్వం కనీస మాత్రంగా కూడా పట్టించుకునే స్థితిలో లేదని ఆగ్రహం వ్యక్తం చేశారు. రైతులకు న్యాయం జరిగే వరకు తమ పార్టీ పోరాటం చేస్తుందని విజయలక్ష్మి వారికి హామీ ఇచ్చారు. అనంతరం విజయవాడ నగరంలో వరద ముంపునకు గురై మునిగిపోయిన ఇళ్లను పరిశీలించారు. బాధితులకు ప్రభుత్వం అండగా లేకపోయినా తమ పార్టీ అండగా ఉంటుందని, ఇక్కడ పరిస్థితిపై కేంద్రానికి వివరించేందుకు పార్లమెంటు సభ్యులు కృషి చేస్తారని విజయలక్ష్మి తెలిపారు. ప్రభుత్వాన్ని అయితే డిమాండ్ చేస్తాం. అగ్రికల్చర్ సెంట్రల్ గవర్నమెంట్ అగ్రికల్చర్ మినిస్టర్ కు ఎంపీ కలుస్తారు, తప్పకుండా మెమరాండం ఇస్తాము. అన్ని రకాలుగా ముఖ్యమంత్రి గారికి కూడా ఇస్తాం. రాజకీయ నాయకులు ఇస్తున్న హామీలను చూసి అన్నదాతలు కొండంత ఆశతో సాయం అందుతోందని భరోసాగా ఉన్నారు.